যে না গো মামু মা মোর পাকে নাই আসবো তুই দে দে সুরলা সিগে মতে কে সুর লাগারে গাছ বাল মনে খিয়া হইছে যে মামু গো ও মতে কে ডাকুথিলা তোমকে হয়ে তোমার দিদা মোর দাদা তো গগষ্টকে যাইছন এ আর কেতে বেলে আসলে আর ডাকুছ এ মা বিয়া হে 3 মাস নে বা ভুকা সুতার লোক তো হয় গো কা করবো মা ঘর দুয়ার বলে তুমি এইছি আর ধরে হেনতাকে হয় যে মোর দাদা কে নারে অছত গো বারোন্ডা হেনতাকে বারোন্ডা নছে যে না গো দাদা কা বইলু গো কনিয়া হাই হাই আরে কন্যা অর্থ তুই জানিছু আরে তুই যেন স্কুলে পাঠ পড়িছিলু সেই স্কুলের মুই হেডমাস্টার নমস্কার আরে কন্যা অর্থ গোটে ঝিও সত কথা কি বীজ কথা আগে তোতে দেখত তোতে পরে কহিনি তুই যেন স্কুলে পাঠ পড়িছিলু সেই স্কুলের মুই হেডমাস্টার মতে তুই 19 দুণে কেতে বলে জানিছু 19 দুণে 75 যে গুটে কথা ইতর মে কলেজ জিবি কি নেই হ্যাঁ সবকে কনিয়া বলি লাগবে হ্যাঁ কহ নে পিটে তো क्या पिटवा এ কনিয়া হাত हाँ कहाँ बोलू थिलु गो मोर सुनाबू है মুই তমকে মুড়িয়া পে মারুছে मार तो ते के मना कोला এ পড়তে মারুছে রে ए चल মারুছে एक नहीं मार मार পড়তে মারুছে अरे नहीं मार मार মারুছে রে नहीं मार मार দেখ তো মারুছে अरे नहीं मार मार कहू चंपरे কোছে নে বাগা अरे मुरुक है का करी थी जन हट উঠা एड़ी है जदी एड़े बड़ा देखतो दुई भाई बहनी हमें रब कहीं जाऊछु दुई भाई बहनी हमें पिठिर बुहान भाई बुहान जदि ई लोकटा उल्टी हेबार जदि पड़ी जीवा ओटा भांगी जीवा तो तोर बुआर जीवा भा तोर बुआर जीवा तुई तो केनता करी देले मुई बिया हेमी बोलू थी मुई तो मोर बुहान के मोर कानु जीवन पुड़वा अब का हेला बुहान का मुझे कहो যে না গো দাদা ओ তুমি কেতে বেলু আসলো मुई 3 कुड़ी 15 5 रे এ 3 গুড়ি 15 5 বলে কেতে अरे 3 कुड़ी 15 5 बोले 80 হ্যাঁ 80 के जदि मिसई देबू 4 कोर 4 कोर के जदि मिसामा बोले आज्ञा 4 मैं 4 बजे आईनी হ্যাঁ 4 बजे তব রাইলু বুয়া কো আমনে যাব বুয়া देखू छु कि नहीं বেটা भीड़े তোকা एचिन पड़वा भिलिए नरचू তোকা করুছে हाँ তোকা করুছে মা কা अब का बोलथिल को যে না গো মামু ইটা তো মোর দাদা আসছত নাই কেঙ্গো তাহলে মুই গুটে প্রশ্ন পচরামি সেনার উত্তর দেবে বলে মোর দাদা বলি জানমি নেলে অলগা কে চোর বলবো গা হয়ে হটিয়াল কে বলবো গা মারাতি বিকালি আসলা লোকে ডর নাই লাগে কে নে করবো আপনি মি যাবো যে না গো দাদা যে ই তুমি কেন্দুবাড়ি কে না পাইছিল হয়ে इटा बाली पड़ा ने মাই বালি পড়া না কেন্দুবাড়ি মানে মিলছি কে हाँ है ना देख तो है ना बुदेल घुमा बोली गाँटे अच्छे बाली पड़ा पाके डोंगर के घनियार काटी कर आनी হেনতা কেঙ্গো তুই হল বেলা চোরা সুগা आज्ञा যে আমি এটা নাই পচরাবা অরিজিনালটা পচরাইছু ओह हंता হয়ে ओरिजिनल तक कही देमी হয়ে गो बाबू रे विष्णु तू गोटे काम टे करगा बुआ तू बाय फल नहीं खा महाराज बाय फल नहीं खा भूखे हो बोले भात मागी देमी बाबू रे अरे धनी गरीब बोली बारी होछे अरे जमीन आसमान फरक पड़ुछे এইটা তোর মোর কথা বাবু রে কেতে যুগর গানা জানিছু করে মা মাইটা কেতে যুগটা গো নাই জানি নেই গো এ মতে দদা নাই বলি থিতু গো রানী বনে হেইতিতা মা কে বা- না যে গো
क्या बोली थी तू क्या छाती में ए, पत्थर देख तो। मारी है ए देख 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 अरे रोड़ा गोगा नहीं कर रे माँ सुंदर देखी कर देमी ई हीरो के घोटा बोली थी तू गो रानी बने है थी ता अरे दाढ़ी नहीं खुपे गीतर तार अंतरा बुझुथिबु केनता लागबा जे अरे प्यार केते ऊंचा गभीर प्यार केते ऊंचा गभीर किए से मापी से उल्लामन पवन जीवन किए रे सुनी जा তুই গোটে জিনিসটে রে মা পরর ঝিকে পরর পুଅ আজি তোতে মুই গোটে জায়গাকে দেমি মুই বি গোটে জায়গা নু আনিছে আরে মুই বি ঝি পাইছে মুই বি লোককে ঝি দেমি লোকর ঘরু ঝি আনমি কোনসি ঝি বুহানকে ঝি ভুললে গলা আর ঘি ঢললে গলা হয় ঠিক কৌছ তুই যদি যাহাকে ভাল পাইলু আর মুই বিয়া আনি বইনি মুই তোতে বাধ্য দেলে যে জমিন বাড়ি বিক্রি করিবি হয় सत कथा मोटा ठीक कर हेतिल लगी कभी मत्ती कर नहीं लखबा क्या बोले? अरे प्यार कहते ऊंचा गभीर किए से मापी से उल्लामन पवन जीवन के किए रे बांधी से प्यार कहते ऊंचा गभीर किए से मापी से उल्लामन पवन जीवन के किए रे बांधिते এইটা তোর মোর কথা এমতে দাদা নাই বলিতি তু গোরানি এমতে দাদা নাই বলিতি তু গোরানি মনে হেতা সাউতে এ নানি যেন মতে বাড়ির জন্মর কথা পচরালি ইটা হেলা মাইটা নেই হেবার হ্যাঁ মুই পলাউছে হয় কাহলা কাই পলাবু কাহলা জি ধরিছা কা করিব কাই পলাবু আরে মোর পচরালাটা কহিদেনি তো মুই পলামি আসো আসো হ্যাঁ আসো কাহলা কহ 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 যে গুটা কথা হ্যাঁ কহ তুমি দিন আমি নেই কইলো কেন্দু বাড়ি হয় কালকে মুই যখনই গুটে মাঙ্গি দেমি হ্যাঁ চোর দিকে মাংবো আর জীব যে হ্যাঁ। এ জিতকেলার হে বিরিস্তি রাঁধি খাবো বলে এটা নেই হেলা তোকে হেলা কায় মতে হেলা বইনি আর মুই পয়সা আই বিচরা 20 টাকা দেলা যে চিন্ডি আর বট বট বাগুতিনি হাতিলে তো নেই আমরা তোকে नहीं है किरोसिनी टिके काना दे কিরোসিন নেই বলবো हटाओ सरसों तेल बलबू हाँ किशोर बाबू का ऐसे नासी गोला रे बाबू किशोर और चोट अरे सुनो हे विबुधे अपूर्व गिर गौड़ कुलर रीति प्रवर आग गौरी गर्भरु जन्म होई आग भ्रूष